พร้อมแล้วค่ะ แม่น้อยจะขนของลงไปข้างล่างนะคะ คันดูขนแล้วได้บ่ล่ะ ให้พ่อใหญ่ถือใบน้อย มันหนัก แม่น้อยสิต้องไปสองเที่ยวเนาะ Jag två gånger. Kan inte bara en. Det är tung. Jag bära ner först. Sen kommer upp igen. เดี๋ยวสิเอาใบสีฟ้าลงไปก่อนค่ะ เดี๋ยวแม่น้อยไปมาอีกอันหนึ่งค่ะ ก็เสร็จ ข้างนอก พินกำลังสิมาฮับนะคะ ก็ไปแล้วบัดนี้ โอ้ย หนัก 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 นี่ไงพี่น้อง พร้อมแล้วค่ะ เดี๋ยวเรากำลังสิออกจากบ้านเนาะ จากบ้านแม่น้อยไปสนามบิน น่าสิประมาณสัก 220 โลค่ะ พ่อใหญ่ละเสกขับรถก็สิประมาณ 2 ชั่วโมงกว่าๆ ตอนนี้องศาติดลบนะคะ แต่ว่าแม่น้อยใส่เสื้อจักกะบางๆ สำหรับบ้านเฮา รองเท้ากะพร้อมสิลุยเมืองไทยเลย หนาวแน่แต่กะบ่ปานใด เพราะว่าเดี๋ยวรถมาฮับ แล้วก็ไปจอดตรงสนามบิน แล้วก็ย่างจากรถเข้าไปในสนามบินกะบ่ไกล ที่จริงพ่อใหญ่ว่าใส่เสื้อหนาๆ ไปก็ได้ เดี๋ยวเราสิเป็นคนหอบกลับเอง แม่น้อยว่าบ่ต้อง ขี้คร้านถอดหน้าถอดหลัง โอ้ย เมื่อยพี่น้อง หอบพืบๆ เนี่ยค่ะ บรรยากาศตอนนี้อยู่บ้านก็ 3 โมงเช้านะคะ ออกจากบ้าน 3 โมงเช้า สิฮอดสนามบินก็ประมาณ 5 โมงนิดๆ ก็สิเช็คอินเลย เพราะว่าเราสิได้จองที่นั่ง นั่งเรียงกันสามคนนะคะ เดี๋ยวเราไปเจอกันอยู่ที่เมืองไทยนะคะ ขอบคุณที่น้องที่ติดตาม แล้วก็ทุกคลิปในเมืองไทยก็สิพยายามถ่ายให้ได้เบิ่งหลายที่สุดเท่าที่เฮ็ดได้นะคะ แล้วเราไปเจอกันนะคะ ด้วยรักจากใจจ้า รักนะ จุ๊บๆ